ถ้าความสุขมันถูกปรุงได้อยู่ 365 มื้อที่เฮาผ่านมาโคตรมีค่าเลยว่ะ หลายสิ่งหลายอย่างของชีวิตมันเปลี่ยนแปลงไปภายในปีเดียว บางเรื่องราวกว่าสิผ่านมาได้ บ่ตายก็บุญปานใดแล้ว บางคนหายไปในปีนี้ บางคนเข้ามาในชีวิต เปลี่ยนไปตามกาลเวลา ขอบคุณเด้อชีวิต ที่พาก้าวย่างผ่าน 365 มื้อมาได้ เรียกว่าผิดพลาดในชีวิตหรือเปล่า ผมมองว่าไม่นะ ทุกคนมีความสุขของตัวเอง ปลูกต้นไม้อยู่บ้านก็ได้ ผมว่า ขอบคุณทั้งสิ่งที่ดีแล้วก็บ่ดี ขอบคุณความผิดหวัง ความเสียใจ ฮ้องไห้บ่สมหวัง ที่เฮ็ดให้เฮาจื่อจำ เรียนรู้ความผิดพลาด ปรับปรุงเปลี่ยนแปลงเส้นทางชีวิต ขอบคุณคนบางคนที่เฮ็ดให้เฮาฮู้ว่า มิตรภาพบ่ได้ขึ้นอยู่กับเงินอย่างเดียว แต่มันขึ้นอยู่กับความจริงใจ ขอบคุณร่างกายหัวใจ ที่พาเฮาผ่านพ้นสุขทุกข์ร้อนหนาว จนผ่านอีกปี ขอบคุณอีพ่ออีแม่ พ่อตู้แม่ตู้ ที่คอยเป็นกำลังใจ ยึดเหนี่ยวความรู้สึก บ่ว่าสิล้มปานใด เจ็บปานใด เฮาก็ลุกขึ้นมา สู้เพื่อคนทางหลัง อย่างน้อยกำลังใจมันก็เฮ็ดให้เฮาฮู้ว่า ยังถอยบ่ได้ ท้อบ่ได้ ตายบ่ได้ เฮายังมีคุณค่า เป็นความหวัง ความฝันของคนในครอบครัว